দুঃখ দিয়ে সুখ যদি পাও রে বন্ধু, যত খুশি ব্যথা দিয়ে যাও। দুঃখ দিয়ে সুখ যদি পাও রে বন্ধু, যত খুশি ব্যথা দিয়ে যাও। আলেয়ার তনের দুলালি, কোন বনে লুকাও রে বন্ধু, যত খুশি ব্যথা দিয়ে যাও। এরে, খাড়াও কইছি। হ্যাঁ? তুমি কিতা লাগাইছো? কিতা শুরু করছো, হ্যাঁ? তুমারে ফোন দিলে আমি পাই না। সুজনরে দি বাজারো তুকানি লইলাম, তাও তুমারে বাজারো পাইলো না। কিতা অইছে তুমার? তুমি পাও না কেনে? আমি কিতা গরু ছাগল নি যে ওবা ওবা গেছি গি, আমারে তুকাইয়া মিলের না? কেনে তুকাইতাম না, হ্যাঁ? তুমার আমার মধ্যে একটা সম্পর্ক আছে। তুমিও আমারে বালা পাও, আমিও তুমারে বালা পাই। আইজ অতটা দিন ধরি তুমি আমার ফোন ধররায় না, তুমারে আমি তুকাইয়াও পাইরাম না, তুমারে তুকাইতাম না আমি? ভুলি যাও। তুমিও আমারে বালা পাও, আমিও তুমারে বালা পাইছলাম, তুমিও আমারে বালা পাইছলায়। অখন যেহেতু সবটা জানো, বুঝরায়, দয়া করি ভুলি যাও, আমিও ভুলি গেছি। ভুলি যাইতাম মানেটা কিতা, হ্যাঁ? আমি তুমারে বালা পাই। আমিও তুমারে বালা পাই, বালা পাইছলাম, ভুলি যাও না। আমি ভুলি যাইমু কেমনে, হ্যাঁ? ইটা ফুতুল খেলা নি? ফুতুল খেলা তো আমি কইরাম না। মানুষ তো 8-10 বছরর সংসার তো ভুলি যায়, ভুলে না? বউর মাঝে ছাড়াছাড়ি অয় না? সবাই আর আমি এক অইলাম নি, হ্যাঁ? তুমি আমার লগে ইলাখান করতে পারো না, হ্যাঁ? আমি তুমারে বালা পাই, তুমি কেন বুঝো না কেনে? দেখো, আমার কুনু ভুল অইয়া থাকলে তুমি আমারে মাফ করি দেও। আমার যদি কুনু ভুল অইয়া থাকে, তে তুমি আমারে মাফ করি দেও। তুমি ইতা কররায় কিতার লাগি? তুমি আমারে কও। তুমি আমার কথা কেনে বুঝরায় না? কিতার লাগি আমারে উস্তুন্দাজিকর মতো লাগি থাকছো? এরে হুনো, মানুষ মাত্রেই ভুল। অইতে পারে আমি কুনু ভুল করছি, ইতার লাগি তুমি আমারে ইলাখান ইগনোর কররায়। আচ্ছা, তুমি আমারে কও যে আমি কিতা করছি, আমি নিজরে সংশোধন করার চেষ্টা করমু। আচ্ছা, আমি তুমারে বালা পাই না, বালা পাই না, বালা পাই না, ই কতখান তো আমি তুমারে আর কতবার কইতাম, আর কতবার কইলে তুমি বুঝবায়? দেখো, দয়া করি তুমি আমার পথটা ছাড়ি দেও। ইলা কিলা ছাড়ি দিমু রে বেইমান, হে? অতদিন ধরি তুই আমার লগে সম্পর্ক করছস, করিয়া অখন আইজ হঠাৎ করি কিতা অই মনো অইছে যে তুই আমারে কস যে আমি তোরে ভুলি যাইতাম? এই, আমি ভুলমু কিলাখান? আমি ভুলমু কিলাখান? দেখো, আমি যদি ভুলতাম পারি, তুমি কেনে পারতায় না? সম্পর্ক আছিল, আমি কিতা না কররাম নি? আমি না কররাম নি সম্পর্ক আছিল না? যেহেতু অইতো না, একটা ব্যাপার অইতো না যখন, তে তুমি কিতার লাগি আগুনে জ্বলতায়, আমারে কেনে জ্বালাইতায়? দেখো, কেনে অইতো না, হে? তুমি একটা বার আমার সিচুয়েশনটা বুঝার চেষ্টা করো। দেখো, আমি তুমার ছাড়া থাকতাম পারতাম না। ও একটু আগে যে সংলাপটা দিছিলায় তুমি, বেইমান, তুমি মনো করো একটা বেইমানর লগে তুমি সম্পর্ক করছিলায়। আমি স্বীকার করি আমি বেইমান। দয়া করি আল্লাহর ওয়াস্তে আমারে মাফ করো। আমি মাফ করতাম পারতাম না। তুমি সম্পর্ক করার সময় কেনে তুমার ই জিনিসটা মাথাত থাকলো না? এখন কিতা এমন অন্যায় করছি আমি, তাও আমারে খুলিয়া কইরায় না। আমি তো তুমার অন্যায়টা, তুমি যে অন্যায় করছো, ইটা তো আমি কইরাম না। অন্যায় কুন জাগা তুমি তো আসলে বুঝতায় পাররায়। তুমারে ঘরো তো আমার সম্ভব অইতো নায়, তুমারে বউ বানানি সম্ভব অইতো নায়। কেনে সম্ভব অইতো না? হে? তাইলে সম্পর্ক করছো কিতার লাগি? কেনে করছো তুমি সম্পর্ক? লাগি তো মাফ চাইরাম। খালি মাফ চাইরাম, খালি মাফ চাইরাম। যেটা ভালা লাগে না, আসল বিষয়টা আমারে খুলিয়া না কইয়া খালি ইলাখান হুট করি একজন মানুষরে ভুলা সম্ভব নি, হে? খেলার ফুতুল পাইছো নি তুমি আমারে? ভুলা সম্ভব না, ইটা তো আমি বুঝরাম, কিন্তু আমি যখন ভুলি গেছি, তুমি তো ভুলতা পারো। আমি ভুলতাম পারতাম না, বুঝো না তুমি কিতা? অন্য একটা ছেলের লগে সম্পর্ক করো, সম্পর্ক করিয়া দেখাও যে তুমিও বাঁচতায় চাও, তুমিও বাঁচতায় পারো। অমানুষ কয়পুর। ঠিক কথা কইছো, আসলে তো আমি একটা অমানুষ। এই, তুই যদি আমারে মন থাকি ভালা পাইতে না নি, তে তুই আইজকে ই কথাটা কস না যে অন্য একটা ফুয়ার লগে আমি সম্পর্ক করতাম, করলে আমি তোরে ভুলতাম পারমু। তুই ই কথাটা আমারে কস না। তুই আমারে কুনু সময় তো ভালাও পাইছলি না। না। কুনু সময় তুই আমারে ভালাও পাইছস না। মিছা কথা। ওই ঠিক আছে, ভালা পাই না। আমি তো স্বীকার। দেখো, আমার ভুল, সব ভুল আমার। তুমি আমার তুমার ভুল তো আমি কইরাম না, ভুল তো আমার। তুমার চোখে আমি স্পষ্ট দেখলাম যে তুমি আমারে ভালা পাও, তুমি একটা বার আমার চোখের বাইরে চাইয়া ও, ভালা পাওয়া। এক কথা বারবার ভালা লাগে না। দেখো। ভালা কখন, ভালা লাগে না আমার তুমার, ইখান বুঝো না তুমি। আমি তুমারে আগে ভালা লাগতো না, আমি কিতা করছি কইতায় তো? কিচ্ছু করছো না তুমি। দেখো, অপরাধ আমার। তুমি আমার চোখের বাইরে চাইয়া কও যে তুমি আমারে ভালা পাও না। ভালা পাই না, ভালা পাই না, ভালা পাই না। কতবার কইতাম ভালা পাই না? আরে, আমি তুমার পাও ধরি, তুমার পাও ধরি। ছাড়ো, ছাড়ো। ছাড়ো, ছাড়ো। শায়লা, ও শায়লা। ও আব্বা, আমি তো কুনু দোষ করছি না, আব্বা। মানুষটা আমার দোষ কিতা আমারে কইরা না। আমি কিতা করছি, আব্বা? তুমি তো জানো, তানর লগে আমার সম্পর্ক, আমি মানুষটারে কিলাখান ভুলিয়া থাকমু, আব্বা? আমি তো তোরে আগেও কইছি রে মা, ইগু বেইমান। বেইমানর লগ তুই ছাড়ি দে। আব্বা, ই বেইমানটা আমারে ভুলতে পারে, আমি তো বেইমান না। আমি ই বেইমানটারে ভুলমু কিলান, আব্বা? বুঝছি গো মাই, ই বেইমানর পাল্লাত পড়িয়া তুমি তুমার জীবনটা নষ্ট করা দিও না। ভুলি যাও বেইমান। আমি পারতাম না, ভুলি যাও রে পুত। আমার লাগি সম্ভব না। চেষ্টা করো। আব্বা, তুমি আমারে জানে মারিলাও, তারপরে আমি তারা ভাইরে ভুলতাম পারতাম না। তুমি যে কইরায়, তুমার কথা ঠিক আছে। আব্বায় তো বুঝলাম, তুমি ইগুরে মন থাকি একবারে বুঝিলাও রে পুত, বাড়িত আইও। এই, জীবনে কুনুদিন হুনছো নি, মাইরর আগে বিচার অইতো? আগে বেটা এগুরে বাড়ি মারি ফালা, নাইলে মাথা ফাটা। তার বাদে না বিচার, বার বাদে বিচার লাগা, বিচার লাগাইলে তো আমারে পাইবে। আচ্ছা, আচ্ছা, অউ নি কাহিনী, অতা কাহিনী চলের নি? হি? একজনরে দিয়া আরকজনে মাইর লাগানি, হেরপরে মাঝখান দি হামাইয়া গিয়া বিচার করি মাল মারতায়। মাল মারতায়, কার সর্বনাশ করায় এখন আজকে? সকাল বেলা উঠিয়া কার সর্বনাশ করায়? কিতা অইছে? মুখ বন্ধ করতাম কিতা? না, না, আমার বউ নায় বে। আল্লাহ রে বা, আরকানো বিচারো আইছি, তারা বেটিন্তে চিল্লাচিল্লি করের, বুঝোস না কেনে? আমি বিচারি মানুষ, আমি টেক্কা খান। আমি যেখান কইরাম অখানউ হাছা কইরাম। ফোন রাখবায় নি? আচ্ছা, ওকে রাখি। অউ বিচারটা শেষ করিয়া তোরে ফোন দিরাম। বিচার? কার বিচার কররায় তুমি? এই, একটা জিনিস আমি বুঝলাম না। তুমি দেখরায় আমি একটা ইম্পর্টেন্ট মাতো, তুমি আইয়া বাচ্চারে মাত ঢুকাই দিলে। কিতা মাতো? ইম্পর্টেন্ট মাতো। তুমি অউ কিতা কইলায়? লাগা বাড়িত কিতা বেটিন্তর বিচার আছে? তুমি কিতা এখন বউ কইয়া স্বীকার করতে কিতা আমার তুমার শরম লাগের নি? বুঝো না কেনে, আমার একটা নাম দাম আছে না? অখন যদি তুমার নাম দাম তো একটা, অউ এলাকার ভিতরে তুমারে সবে চিনে অউ নামে, তুমি খালি ফেস লাগাই যে থাকো। মানে এনরে দিয়া হেনরে ফেস লাগাই মাঝখান দি ফাতাই দিয়া হামাইলায় 2 টেকা রুজি করলায়। আমি যে ঘরো একটা মানুষ, বালা বুরা যে আনা লাগে, বাজার করা লাগে, ইতার তো কুনু খবর নাই। খালি ফেস লাগাই 2 টেকা রুজি করলায়, করিয়া নিজের পকেট ভরলায় আর বাজারো গিয়া খাইলায় বন্ধু বান্ধব লইয়া, নানি, অখান নানি কথা। আচ্ছা, আমি তো একটা জিনিস বুঝলাম না, তুমি সব কথাত ফেস ধরো কেনে? আর যে কয়রায় আমি কাম করতাম, আমি টেক্কা খান, আমি টেক্কা খান যদি মানষর বাড়িত গিয়া কাম করি, কুনু কাম কাজ করি, মানষে কিতা কইবো? টেক্কা খান কামো লাগিছে, তুমার ইজ্জত যাইবো, আমার যাইবো? তুমার ইজ্জত যাইবো। ইজ্জত যাইবো। হুনো, তুমি যদি না নে টাউনো গিয়া রিস্কাও চালাও না, আমি সবরে মানে বুক ফুলাইয়া কইতাম পারমু না। ও একটা কথা আমার জামাই রুজি করে খার। আচ্ছা, উদাহরণ দিতে বউত তার লগে আছে। তুমি প্লেন চালানির কথা কইতে পারো। রিস্কার লগে তুমি আমার উদাহরণ তুমি পাস করছো কতখান? এসএসসি পরে তো ঘোড়ার ডিম আর পড়ছো না, আস্তা গাঁও খালি ডেং ডেং করে ঘুরছো। আচ্ছা, তুমি মেট্রিক পাস আছি তো, মেট্রিক পাস তো করছি। একবার বড় উদ্ধার করিলিছো, বাপ মারে বড় উদ্ধার করিলিছো। এখন আমারে কও চাই, তুমার বাপর কিতা অটাল সম্পত্তি আছে নি? অটাল নাও, বাক্কা তো আছে। বাক্কা তো আছে। ও বাক্কা তো আছে, কি আছে? অতার লাগি তো আমি বালা করি জানলাম যে সাপ্তা ফুরাইবার আগে বাজার, সাপ্তা ফুরাইবার আগে বাজার ফুরাই যায় ঘরো। হুনো, তুমার যদি না আচ্ছা, অত বাজার যায় কই? তুমি কিতা তুমরা বাড়িত পাঠাও বাজার? এরে খবরদার হলে মুখ সামলাইয়া কথা কইলাম, নাইলে কিন্তু আজকে কিন্তু ঘরর ভিতরে তাণ্ডব করিলিমু। অত বাজার যায় কই? 15 দিন আগে তুমি বাজার আনছো, আমি আমার বাপর বাড়ি থাকি খুঁজিয়া টেকা নিয়া হেরপরে বাজার করছি। টের পাও না তো, খাইরে আর আমিও তো বারা বারা খাইলে, তে খায় কে? খায় কে? খায় কে তুমি আমারে জিকাইরায় না নি? তুমারে তুকাইয়া যে তুমার গুষ্টি গিয়াতে একটা রাক্ষসর ফাল, হেজার ফাল যে নানি হে, একটা নান্ডে ফিন্ডে যে খাইয়া যায়, আর আমি আনি আমার বাপর বাড়ি থাকি টেকা। তুমি আবার আমারে জিকাইরায় খায় কে? তুমি 15 দিন আগে বাজার করছো, 15 দিন অইয়া হারছে, আর ইতা খানি আইতো কই থাকি? আমি একটা জিনিস বুঝলাম না, বাজার নাই কও, আবার তুমি খাওয়াও এরারে, তুমি এরারে চা এক ফুটা খাওয়াইয়া বিদায় দিতায়, তুমি এরারে ভাত খাওয়ানিত লাগে কেনে? তুমি তুমার নাম ডাক উজালা করতায় নায় নি? তে আমারে দুষো কেনে? আমারে তো দুষার কুনু কারণ নাই। এরে হুনো, আরোখান কথা আমি তুমারে সাফ সাফ কইয়া দেই, আমি কিন্তু কাম কাজ করতে পারতাম নায়, আমার দ্বারা কাম কাজ হবে না। ও আচ্ছা, তুমি কাম করতে পারতায় না, তে এক কাম করো না, আমি চুড়ি খুলিয়া দেই, তুমি চুড়ি ফিন্দিয়া নানি ঘরো বই থাকো, আর আমি প্যান্ট শার্ট লাগাইয়া লুঙ্গি ফিন্দিয়া যাইগি কামো। কিতার লাগি, তুমি তো অক্ষম, তুমি প্যারালাইসিসর রোগী, তুমি তো কামো যাইতে পারতায় না, আমি যাইগি কামো অখন। এই তুমি কিতা কইলায়? আমি চুড়ি পরতাম? ছি, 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 ছি। আর আমারে প্যারালাইসিসর রোগী বানাইলা, হে? আমি টেক্কা খান, খালি ডরাই মান সম্মান, আর নাইলে কুন দিনও কামো লাগলাম নে। এরে, ও আমি তুমার কাছে আত জোড় করাম, ও কাম করিয়া নানি আমারে উদ্ধার করো। মান সম্মানর আমার দরকার নাই, আমার পেটো ভাতর দরকার, ঘরো বাজারর দরকার। আমার মান সম্মান দরকার নাই। ই কিতা কও? মান সম্মান ছাড়া আমি চলমু কি? আমি টেক্কা খান, আমার একটা মান সম্মান আছে না? টেক্কা খান। টেক্কা খানরে টেক্কাইতে টেক্কাইতে এরপরে আমার সংসার চালানি লাগে। এরে হুনো, তুমি যদি না ইতা করো না নি, আমি ইলান অভাব করিয়া না নি, খাইয়া না খাইয়া আধপেটা থাকতাম পারতাম নায়। অউ যে বেইল পড়ি যার, রাত্রে যে গিলতায় আইয়া না নি, আস্তা গাঁও মাইর লাগায়, রাত্রে যে হেজার ভিতরে গিলতায়। চাউল কই? ভাত রান্ধতাম চাউল। ঘরো চাউল নাই? চাউল আছে। ওই, বস্তা নিয়া থুইছো না নি? ভুলি গেছলাম তো। আচ্ছা, আমি একটা জিনিস বুঝলাম না। অতদিন হুনলাম উন্দুরে ধান খাইতে। অখন কিন্তু উন্দুরে চাউলও খায়। উন্দুরে চাউলও খায় না, কেউরে দিলাও। এরে, তুমি কিন্তু নানি অখন বেশি বাড়াবাড়ি। এক বস্তা, 25 কেজির এক বস্তা চাউল আনছি 2 মাস আগে। ই 25 কেজি চাউল গেল কই? কয়দিন আগে? 2 মাস আগে। 2 মাস আগে? 2 মাসটা কত দিনে? তুমি কিতা ভাত কয় পটর খাও? কিতা কইলে? আমি কইছি, তুমি কয় পট চাউলর ভাত খাও? কয় পট চাউলর? আমি প্রতিদিন 1 কেজি চাউলর ভাত রান্ধি। 1 কেজি চাউলর ভাত রান্ধি? তুমি একলা খাইলাও? একলা? একলা আমি খাই। তে কে খায়? তুমি 2 মাস আগে আনছো 25 কেজি চাউল। অয়, অয়। এর ভিতরে যে আমি তিনবার আমার বাপর বাড়ি থাকি টেকা আনিয়া যে চাউলর বস্তা কিনছি, ইটা খেয়াল আছে নি? তুমি যদি ভাত না খাও, ইগু তো বড় আর কিলান। ইগু বড় তো মানষর বাড়িত খাইয়া, মানষে বালা মন্দ কততা খাওয়ায়। আমি আর পারতাম না। এই সংসার করা আমার পক্ষে সম্ভব না। আমি যা বুঝার বুঝি লাইছি। তুমারে ঠেলা গাড়ির লান ঠেলতে ঠেলতে আমি সংসার চালাইতাম পারতাম না। এই চুমকি মানে অক্ষম অই গেছে। আর হুনো, তুমি হয় গিয়া বালা মানষর লগে কামো ঢুকবায়, নাইলে অউ বাজারো গিয়া যেছা দোকানো গিয়া হামাইবায়, আর নাইলে আমি গাট্টি গুট্টি গুছাই আমি চুপচাপ বাপর বাড়ি যাইমু। কথাটা মাথাত রাখিও। আমারে থ্রেট দিলায় না কিতা? দিছি তো, পারলে কিছু করো। বুঝলাম না, টেক্কা খানর কত সম্মান, খালি বউর গেছে সম্মান নাই। তুমি বুঝলায় না, বুঝছো না? আস্তা এলাকার মানষে টেক্কা খানরে কত সম্মান দেয়, আর তুমি খালি আমারে দাম দেও না। এই, তুমি যেলা পারো, রজব আলীর ফুড়ির লাইফ থাকি আমার ফুয়াগুরে হরাও। আর নাইলে আমার ফুয়ার লাইফ পুরা তছনছ করিলাইবো ফুড়িয়ে। হায় রে বাবা, আমি একবার চিন্তা করি পাই না। আমি কার উপরে রাগ করতাম, আমি কার উপরে রাগ করতাম, আমি চিন্তা করি পাই না। তুমার উপরে আমি রাগ করতাম না, আমি আমার উপরে রাগ করতাম। আমি কিতা ফুয়ারে বুঝাইতে কম বুঝাইলাম? আমি তো বুঝাইয়া তো ফুয়ারে পারি না, ফুয়ায় তো বুঝ মানে না। হে কিতা অউ রজব আলীর ফুড়ির গান না। আর ফুড়িও তো খারাপ নায় একবারে, একবারে তো খারাপ নায়, তারা তো ফালাইবার মতো না, ফুড়ি তো অইলে পড়ালেখা অইলে করছে। এ? তো পড়ালেখা করলে করে কিতা অইলো? রজব আলীর লগে আমরার যায় নি? না, না, রজব আলীর লগে আমরার যায় না, ইখান ঠিক আছে। তবে একটা জিনিস তেরার মা, তুমি বুঝিও। ফুয়া চেংরা বড় অইগেছে, শিয়ান চুক্কল অইগেছে। তারারে তো বুঝাইরাম আমরা, যথেষ্ট পরিমাণ বুঝাই। এখন যদি বুঝ মানে না, বিয়া শাদি যদি করিলায়, আমরার কথা যদি ওভারটেক করিলায়, আমরা কুনতা করার আছে নি? না কুনতা করতাম পারমু? এরে, আমি তা কিছু জানি না, তুমি কিতা করবা তুমি জানো। আমি আগেও কইছি, এখনো কইয়ার, আমার ফুয়ার লাগি আমি বঞ্জিরে আনমু। যদি উল্টা পাল্টা কিছু করবো ফুয়ায়, আমারে ই বাড়িত পাইতো না, আমি বাড়ি ছাড়িয়া যাইমু গিয়া। নে ও বা, তুমি মনে মনে নিয়ত করিয়া বইয়া আছো তুমার বঞ্জিরে আনতায় আমার ফুয়ারে। আমি আরো মনে মনে কইছিলাম কই, আমার কন্যা ভাই হিসাবর ফুড়ি গুতারে আনতাম। ফুড়ি গুতা সুন্দর সান্দর আছলো, মেট্রিক পর্যন্ত পড়ালেখা করছে, কত সুন্দর। আর আমার বঞ্জি পড়ালেখা করছে না নি? এরে বাবা, করছে না, ইটা তো আমি কইরাম। আমার ভাতিজি গুতারে আনতাম, আমার বড় শখ আছে। ইলা যদি তুমার যদি অত শখ, তুমার বঞ্জিরে আনতায়, অত খেয়াল যদি আছে, তে ফুয়া আরো তিন চাইরগু জন্মাই যায় না কিছু। অইছে, তুমার ইয়ার্কি মারতো, চা ফুটা পাইতায় নি। ফুটি টেকরা এগু জন্ম দিছো মাত্র, এক তেরা মিয়া, এই এক তেরা মিয়ারে কত কই না। অইছে। আচ্ছা যাও, চা ফুটা লইয়া আও। রং চা না দুধ চা খাইবায়? রং চা দিও, রং চা, আদা দিও। আচ্ছা, আমি লইয়া আই। আদা দিও, বলা কি আদা দিও। আচ্ছা। যাও, এটা, এটা। এটা, এটা না। ও ভাই, ও ভাই। জি আব্বা। কোনো বলো। বলাই ইটা পিস্তলে হরাইছো নি? জি? বলাই ইটা পিস্তলে হরাইছো নি? আব্বা জি কে না? আব্বা। এই। আব্বা। কোন কো? কুনু লাখান আমি তাইরে বুঝাই পারাম না আব্বা। কত লাখান বুঝাইছি। মানুষটারে রাজি করতাম পারাম না। হ্যাঁ। আব্বা, তাই মনে হয় আমারে একটু বেশি বালা পায়, বেশি বালা পাইলিছে, এর লাগি বলতে পারের না। বেশি বালা পাইলিছে? এরে হুনো রে বাবা, আমি তো তেড়ে মেড়ে মাত বালা পাই না। বাবার কোয়ালিটি জানো তো, বাবার সিস্টেম জানো না নি, বাবায় কিতা করবো? বাবা সুজা সুজা বৃন্দাবন পাঠাই দিমু। এক ফুতলা নিয়া থইমু রজব আলীর ঘরো। এক ফুতলা দি বাপ, ফুড়ি সকলটি বান্ধাই দিমু, বান্ধাই সবটি জেল খাটবা, বুঝছো? আর ছোট মিয়া নাড়ে নাড়ে চক্কর দিবি, কেন তো জানতায়। গুলামর ফুয়া গাঞ্জুড়ি, মদ গাঞ্জা বেচিয়া সম্পদর পাহাড় করে। কবরো নিবার লাগি নি, গুলামর বাচ্চা। এই বেটা, গুলামর বাচ্চা কারে কইলি? এ গুলামর বাচ্চা। তোর আস্তা শরীর ফাও তনে মাথা পর্যন্ত কিতা জানিস নি? গাঞ্জায় ভরা, গাঞ্জায়। আমি কিতা করছি? গাঞ্জা বেচিয়া হারাম টেকা দি কিতা সম্পদ বানাইছি না, সম্পদ বানাইছি। ইতা কার লাগি বানাইছি? ইতা নু তোর লাগি বানাইছি বে। তুই হারামজাদার লাগি নু বানাইছি বে, হারামজাদা। তুমি যেখান চাইছো রে বাবা, ওখান অইবো, তুমি চিন্তা করিও না। ছলে বলে কলে কৌশলে আমি যেলা পারি তাইরে বুঝাইমু। অন্ততপক্ষে আমার অনুরোধ, তুমি তারার কুনু ক্ষতি করিও না। কিতা কইছত? গাঞ্জাখুর কইয়া বাপরে গাইল দিছত, না নি? গাঞ্জাখুর কইয়া যখন বাপরে তুই গাইল দিলাইছত, এই গাঞ্জা আমি রজব আলীর বাড়িত কামো লাগাইমু, যুদি এই ফুরিয়ে তুমার লগ ছাড়ে। আপনার ফাও খানতা ধরি কইরাম, আপনে তারার ক্ষতিটা করইন না জানো। আমি যেলা পারি আমি তারারে বুঝাইমু, আমারে আপনে কথা দেউক্কা, তারার ক্ষতিটা আপনে করতা নায়। তুই যেলা পারস বুঝাইবে নায়? এর মানে এখনো বুঝাইছত না। ই ফুরিয়ে তোর লগ ছাড়ছে না নি? আব্বা, রাস্তাত অখনো তাইর লগে আমার দেখা অইছে। হ্যাঁ। আমি তাইরে লাত মারি আইছি। লাত মারি? আমার ফাও ধরি লড়তে গেছিল। আমি লাত মারি বিদায় করছি। হ্যাঁ। অথচ আমি তাইরে যে বালা পাই না। হ্যাঁ। ইটা তাইরে আমি বুঝাইছি। আচ্ছা। আপনে দৃষ্টি থাকউক্কা। আচ্ছা, তা বুঝাইছো, যেলা বুঝাইছো, ওলা লগ খান ছাড়াইলাও, বুঝছো নি? আর এই যে লগ যে ছাড়াইলায় বা আমি যে বাপে যে তুমারে যে পরামর্শ দিলাম, ইগু যেন কেউ জানে না। আপনার কুপরামর্শ আমি কেউরে কইতাম নায়। ও। সুপরামর্শ কেউরে কইতাম নায়। কথা যেন মনো থাকে, বুঝছো নি? আমার যেলা, মতো আব্বা। ও যেলা কইছো, ওলা লগ ছাড়াইবায়, বুঝছো নি? আর নাইলে কিন্তু রজব আলী যাইবা কি? কুনান যাইবা? জেলো যাইবা। 14 শিকল পিতে যাইবা কি? এক ফুতলা কামো লাগাইমু বাপে, বুঝছো নি? ডেইলি তো আল্লায় দিলে কইলাম তো, আপনার ফাও ধরি কইলাম তো আমি। অন্তত আমি যেন আমি লগ ছাড়মু তাই। তাইরে লগ ছাড়াইমু আমার। আচ্ছা, আচ্ছা, ঠিক আছে। ও কথা বার্তা জাগা থাকা, বুঝছো নি? কথা যেন মিস অয় না। মিস অইতো না, আব্বা, আম্মা। বড়, তোমার মা বড়। ইয়া, আজান অই গেছে না? আপনে নমাজ পড়েন না? খাই না, সমস্যা কিতা? না। কোনদিন নমাজ পড়েন না আপনে? আপনে তো সামনে গাঞ্জা লইয়া, গাঞ্জা লইয়া। হায় রে বাবা, ও গাঞ্জা বেচিয়া তুমি তেরা মিয়ারে ছোট তনে বড় করছি রে। এই গাঞ্জা বেচিয়া তুমারে, তুমার রক্তর ছিটায় ছিটায় বেটা গাঞ্জা। আর আমারে কইরা তুই গাঞ্জা বেচি আমি নমাজ পড়ি। আচ্ছা, নমাজ তো নাই, নমাজও যাইতাম না, এরকম বিড়ি ধরাই যাইতাম। আপা, কিতার লাগি তুমি অত কান্দিরায়? বুঝলাম না কিচ্ছু। তেরা ভাই যদি তুমার লগে বেইমানি করছইন, তাইলে তাইনরে ভুলি যাও না কেনে? না গো বউ, তেরা ভাইরে আমার পক্ষে ভুলা সম্ভব না। তাইনরে আমি আমার জান থাকি বেশি ভালা পাইছি। তাইনরে আমি ভুলমু কেমনে কও চাই? তাইন তো তুমারে ভুলি গেছইন, তুমার লগে বেইমানি করছইন। না, আমি বিশ্বাস করি না, তাইন আমারে ভুলছইন না। তানর কিতা অইছে তাও তো আমি কইতাম পারলাম না, কিচ্ছু একটা অইছে। নাইলে একটা মানুষ আমারে পাগলর লাখান ভালা পায়, তাইন হুট করি আমারে কইবা নি, কইছইন যে আমারে ভালা পাইন না, ইটা আমি মাইনা নিতাম পারলাম না। কিন্তু তাইন তো তুমারে ভালা পাইন না, তুমি কেনে তানর পিছে পিছে ঘুরতায়? তুই ইতা বুঝতি না গো বইন, তুই এখনো ছোট রইছস। আচ্ছা, তুই যদি পারস যা, ভাত চাইট্টা গিয়া রান। আব্বা একটু পরে আইবা ভাত খাইবার লাগি। আমার জানে কর না গিয়া পাকঘরো ঢুকতাম। আচ্ছা, ঠিক আছে আপা, আমি রানরাম। আও ঘরো আও, তুমারে একটু চা বানাইয়া দেই, খাইলে মন ভালা অইবো। আও রে বাবা। ওই দেখো রে বাবা, আমার ফুড়ি তেরা তেরা কইতে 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 আমার ফুড়িও তেরা অই গেছে। চাচা, চিন্তা করিও না, আইলে টেক্কা খান, সকল সমস্যা অই যিবো সহজে সমাধান। আব্বা, আমার তো কিচ্ছু অইছে না, তুমি কেনে টেক্কা বাইরে কেনে আনছো? ও মাই, তুমার কিচ্ছু অইছে না, তুমি খালি কইলেউ অইবো নি গো মাই? আচ্ছা, তুমি কুনু চিন্তা করিও না, আমি টেক্কা খান যেহেতু আইছি, খুব সহজে তুমার সমস্যা সমাধান করি দিমু। ভাই, আমি তো আপনারে কইরাম যে আমার কিচ্ছু অইছে না, কেনে আপনে হুনরা না? ও ভাই, হুন বেটি, তেরারে সুজা করবার লাগি নানি, আব্বায় অউ লইয়া আইছি টেক্কা খান। আমি টেক্কা খান, চাক্কু লাঠি ছাড়া কাম করি সমাধান। তেরারে এমন একটা ধমক দিমু, উড়িয়া যাইবো তার জান পুরান। হুনছত নি অখন বেটায় কিতা কইছইন? দরকার নাই ভাই, আমার সমস্যা আমি বুঝমু। গুন্ডা লাগাইয়া ভালোবাসা পাওয়ার দরকার নাই। কিতা কইলায়? আমি গুন্ডা? হুনো গো বইন, আমি অত্র এলাকার বিচারি গো বইন টেক্কা খান। জানো নি তুমি আমার কতখান সম্মান? আব্বা, বিচারি দি প্রেমিকরে বান্ধাইতাম, যদি ভালোবাসা দি বান্ধিয়া রাখতাম পারলাম না। হুনো গো বইন, তুমারে এখান কথা কই, আইজকাইল ভালোবাসার কুনু দাম নাই। যা কিছু করতে অয় জোরে আদায় করতে অয়, বুঝছো নি? পলিটিক্স করি আদায় করতে অয়। তুমি ইখান কেনে বুঝো না? আব্বা, টেক্কা বাইরে কই যাইতা নি? ও ভাই, হুনো গো মাই, তুমি তেরা তেরা করিয়া, বুঝছো নি, আমার জীবনটা আর তুমি নষ্ট করিও না। আব্বা, আমি তো তুমারে সাতাইরাম না, আমি আমার কান্দা কান্দিরাম। হ্যাঁ, মানুষটারে আমি বালা পাই, ইতার লাগি আমি কান্দিরাম। আমি তো তুমারে কুনু কিচ্ছু কররাম না। তে তুমি কেনে কও চাইন, ই জ্বালা ভোগ কররায় না কররায়, আমি তুমারে জ্বালাইলে আমি তা মাত মাতরায়? ও বা চাচা, কেস তো জটিল, তুমার ফুরিতে আশিকে লেতর। ও বা হুন রে বাবা, তুমারে আনলাম বুঝছো নি? তুমি আমার অউ জিনিসটার একটু সমাধান দেও, আমার মাথায় কুনু কাম করের না। হুনো চাচা, আমি তুমারে এখান কথা কই, ইখানো কুনু সমস্যার সমাধান করা যাইতো নায়। তুমি আমার লগে চলো, আমি তুমারে সকলতা সহজে বুঝাইয়া কইরাম। আমি যাইমু রে বাবা, চলো। হুনো গো বইন, তুমার ভালোবাসার জয় হোক, এই কামনা করি। আর যুদি কুনুদিন প্রয়োজন মনে করো, আমি টেক্কা খানরে স্মরণ করিও, আমি টেক্কা খান তুমার লাগি হাজির অইমু। চাচা, চলো গা। আটো রে বাবা। নাসিমা, এ নাসিমা। কিতা আপা? দরজা লাগা। কেনে? দরজা লাগা, আমি অখন তেরা ভাইর বাড়িত যাইমু। তুমি কিতা পাগল অই গেছো? তুমি কিতা শুরু করছো? তুই দরজা লাগাইতি না? তুমি পাগলামি করো কিতা লাগি? আপা, কিতা অইছে তুমার? কিচ্ছু অইছে না, তুই দরজা লাগা। আসলে তুমি পাগলামি করতেছো। আর তুই আমার লগে শেষ বুঝাপড়াটা আমি আইজকে। কে গো বাবা? গাঁও দেশর একটা মানুষও বালা। খালি ক্রিমিনাল, খালি ক্রিমিনাল। কুন বালা বেচিলে মহলটা জাগা জমি সবটা বেচিলে। বেচিয়া যাইমুগি টাউন। সিলেট টাউনো যাইমুগি, হনো তা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও দি, তুমরা রজব আলীর ফুরি নায় নি বেটি? জি, আছে। কই যাইতায় রে মাই অখন? যাইতাম আছলাম আপনার বাড়িত। আমার বাড়িত? জি। কিতার লাগি বেটি? চাচা, কিচ্ছু না। আফা, না, বাইর যাই গিয়া। কেনে যাইতাম কি? হ্যাঁ? আচ্ছা, চাচা, তেরা ভাই বাড়িত আছইন নি? তেরা মিয়া? জি। তেরা মিয়ার কথা জিকাইরায় নি গো মাই? জি। আর মাইত্তে লাভ নাই গো মাই। মনে করছিলাম, মনে করি এগু ফুয়া। ফুয়া তো আমার বালা না। হারামও বালা নায় বেটি। কমিনর ফোনা। মদ, গাঞ্জা, হিরোইন, কততা খায়। বুঝছো? আচ্ছা, ইতা খাইরে খাইলা, আল্লায় আমার ধন সম্পত্তি দিছে। খাইলা অসুবিধা নাই, আমার কমতো না। বেটিন্তর করে করে দৌড়তো রে। ফুরি দুগু দেখছে বেটি দেখে ফুরিন্তর করে করে এনু গেছে। ছি, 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 চাচা, ইতা কিতা কইরা আপনে, হে? বাপ অইয়া ফুয়ার বদনাম কইরা। ইয়া আল্লাহ গো মাই, চাচা যে গো মাই বদনাম কররাম না। হাছা যেখান দেখুন, হাছাখান কইরাম দেখুন। এক জারা বদনাম নায়, বদনাম কিতা করতাম বেটি? আর তুমরা আমার সারাইবার নিবে, রজব আলীর লগে আমার কত বালা সম্পর্ক। চাচা যে গো মাই যা মাতলাম, হাছা মাত। এ ফুয়া কিন্তু পুরা নষ্ট অই গেছে। বুঝছো? তেরা ভাইরে তো কুনু সময় দেখলাম না, কুনু ফুরিন্তর মুখে দিও চাইতে। আর আপনে কইরা দুইটা ফুরির লগে। ও বেটি, তুমরা গাঁও দেশো বড় বাড়িত থাকো সবসময়, তুমরা তারে পাইতায় একবার। চাচা যে তো সবটা লাইভ দেখি, সরাসরি দেখি। এ তো বেটি, ইটা তো বিড়ি, বুঝছো? তার তো আতো মনে কইলা গো মাই গাঞ্জার ফুটলা। ফারো থাকে বেটি। তো বড় বাত তেরা। ফারো থাকে গাঞ্জার ফুটলা ফারো থাকে গো মাই গো। চাচাজির মান সম্মান যেটা দূরাইছলাম রে, ফুটতে সবটা শেষ। হে ইটা কই দিছে, বুঝছো নি বেটি? চাচাজি, হ্যাঁ, যতটা দিন ধরি আমি তেরা ভাইরে চিনি, কিন্তু ইতা বাজে অভ্যাস কুনু সময় তানর মধ্যে আমি দেখছি না। তারপরেও যদি থাকে, তাতে আমার কুনু সমস্যা নাই, আমি ইতা সারাই দিমু নে। আফা, তুমি ইতা কিলাখান মাতরায়, তুমার শরম করে না নি? এই, প্রেমর আবার কিতা শরম, হ্যাঁ? চুপ, মুখ বন্ধ কর। একেবারে কারেক্ট কথা কইছে গো মাই। প্রেম ভালোবাসা করলে শরমাই না, শরমাইলে চলে না, বুঝছো? চাচাই যে হুনলাম বেটি, তুমি বুলে মন মন তেরা মিয়ারে বালা পাও। হুইনা গো মাই যে খুশি অইছি। আর তেরা মিয়ারে চাচায় বুঝাইছি বেটি। কইছি যে নে রজব আলীর ফুরিন, খুব বালা ফুরিন রে বাবা। এক কাম কর, বিয়া করস তে রজব আলীর ফুরি এগু বিয়া করিলা, ইতা ফুরিন বালা। না গো মাই, হে তুমারে বিয়া করতো নায়। হে কিতা করবো জানো? তুমার লগে টাইম পাস করবো। আর হে ওটা ও যে লাউটা ফুরিন আছে, ইরন বিরন খায়, ওটা টানে, ওটা ফুরিন্তর লগে লগে থাকতো। দেখইন চাচাজি, আপনে বুঝরা, আমি মানুষ হিসাবে এতটাও খারাপ না, কিন্তু আপনার ফুয়ায় বুঝলা না। আইজ এতটা দিনের সম্পর্ক, কিন্তু বিশ্বাস করইন চাচাজি, আমি কুনু দুষ করছি না, কিন্তু মানুষটা তারপর ওখানে আমার ফোন ধররা না, আমার লগে দেখা কররা না, কইরা আমারে বালা পাইন না, আমারে ঘৃণা করইন। ইতা কুন ধরনের মাত চাচাজি, কইন চাই? এরে, ও বেটি, হুনো গো মাই, তুমরারে বেটিন চাচায় যে খুব মায়া করে, তুমরার বাপরেও কিন্তু চাচায় খুব বালা পায়। এর লাগি চাচায় এখান কথা কইরাম, উপদেশ নায় গো মাই, উপদেশ হিসাবে মনে করিও না। ই ফুয়া গো মাই লাউটা, বুঝছো? ইগুরে হুরু থাকতে মাত্র চাচায় যে কিন্তু বালা বানাইতাম পারছি না, ই কিন্তু ঠিক অইছে না, বুঝছো? চাচায় যে যদি ওগুরে ছোট থাকতে মাত্র ট্রেনিং দিয়া তুলতাম, বালা বানাইয়া তুলতাম, তাই কিন্তু ইটা করলো না। এক কাম করো রে, তার তনে কত বালা স্মার্ট সুন্দর দামান পাইতা। ওটা এক বেটারে বিয়া করিলা বা ওটা এক ফুয়ার লগ করিলা রে। ইগুলো কাছে। সোনার মাই। না, চাচাজি। আমি লাইফ নষ্ট অই যিবো রে মাই, লাইফ নষ্ট অই যিবো, বুঝছো? না, চাচাজি, সম্ভব না। আমি ই মানুষটারে ভুলতাম পারতাম না। মানুষটা খারাপ হোক, ভালা হোক, পাগল হোক, ছাগল হোক, মানুষটারে তো আমি ভালা পাই। পস্তাইবায়। আমার পক্ষে ভুলা সম্ভব অসম্ভব। মাই গো। মাথাটা একেবারে গেছে আপার। ও মাই, এরে, পস্তাইবায় রে ঝি, বুঝছো নি? চাচাজির কথা তুমি হুনরায় না, পস্তাইবায়। ইতা ফুয়াইন্তর লগ ছাড়ি দেওয়া ভালা। লাউটা বেটি আস্তা দিন খালি ফুরিন লইয়া চক্কর দে, বুঝছো তো? বাজে বাজে ফুরিন গেলে, বুঝছো না নি? কথা ফুরিন লইয়া চক্কর দে গো মাই ফুয়াটায়। কারে বুঝাইরা আপা? তারপরেও আমি ভুলতাম পারতাম না, চাচাজি। আপনে আমারে ভুলার কথা কইবা না, আপনে আমারে মাফ করবা। ইয়া, মা। আমি ভুলতাম পারতাম না আপনার ই ফুরির মাথাত কিতা হামাইছে বা শুনা। আচ্ছা, কই যাইতায় গো মাই এখন? আপনার বাড়িত যাইতাম আছলাম, আর যাইয়ার না। আমি আমার বাড়িত যাইয়ার গি। ওই, বাড়িত যাও গি রে মাই, বাড়িত যাও গি। আমার বাড়িত আর গিয়া কিতা? ইয়া হারামজাদারে পাইতায় নায় বাড়িত গিয়া, বুঝছো নি? এ আখতা রাইত আইবো 3টার সময়। তাও মাতাল অবস্থায় বাল্লাই বুল্লাই ইয়া গো মাই কিতা খাইয়া। আসসালামু আলাইকুম চাচাজি। কিতা খাইয়া গো মাই হে নিজেও জানে না, বুঝছো নি? রজব আলীর ফুরি। আমার ফুয়ার বউ অইছে। উফ, পেটর মাঝে যে ভুক লাগছে। চুমকি বানু, চুমকি বানু। কিসে? ভাই, আও। গোড়াই তো না রে, আর এইটা থেকে ডাকো কেনে? কি কিসে? পেটো যে ভুক লাগছে, বিচার থাকি আইছি, দাও, ভাত চাইট্টা দাও। ভাত খাই নাই। কই থাকি আইছো? বিচারো গেছিলাম। তোমারে আমি যাইবার সময় কিতা কইয়া দিছিলাম? কিতা কইয়া দিতে? তোমার আত খালি কেনে, বাজার কই? আল্লাহ, বিচারো গেছিলাম। আর ই বিচারো জিততাম পারছি না, টেকা পয়সা বলছে না, বাজার আনতাম পারছি না, আনবো না। তুমি এমন বিচারো যাও কেনে যে ই বিচারো গেলে টেকা পয়সা মিলে না। তোমারে আমি বারবার কইছিলাম না, ইতা বিচারাদি, ইতা ছাড়িয়া তুমি গিয়া দেশে কামো লাগতে, কইছি নি আমি? আল্লাহ, কইলাম আমি জনসেবা, আমার একটা উদ্দেশ্য আছে না, আমি মানুষর জনগণের সেবা করতাম, আমি জনসেবা করতাম, যাও, পাতলা। জনসেবা, তো জনসেবা করিয়া পেট ভরছে না নি? পেট ভরছে না নি জনসেবা করিয়া? আমি একটা জিনিস কই না, তুমি আমার লগে সেট করে, সেট দেখাই মাত্র করে। ভাত দিবায় কি না? তুমি ভাত দিবায় কি না এখন? তুমি আমাকে পিক আপ লইলে এখানে? ও পিক আপ লইয়া ভাত খাওয়াত আইছি, হারাদিনে ভাত চাইট্টা ভাত খাওয়াত আইছি। এখন ভাত দিতে তুমি উল্টা যে জায়গাত গেছো বিচারো, এরা ভাত খাওয়াইছে না নি? কইলাম ভাত জনসেবা দিলাইছে না নি? দিলাম, জনসেবা। কিতা কইলে? জনসেবা। যে জনসেবা করলে টেকা মিলে না, ভাত খানি মিলে না, ই জনসেবা যাওয়ার দরকার কিতা? সবুরে মেওয়া ফলে, একটা কথা আছে না, এখন জনসেবা করিয়া আমার মানে ইয়ে পরিচিতিটা লাভ করলাম। ও আচ্ছা, তে এক কাম করো, আমি তোমার ছবি টাঙ্গাইয়া না পুরা গাঁওর ভিতরে ইয়ে করো। ওই কেন পালাই দিয়া, কেন তো দিমু? মেম্বার থারই মানে নি, ছবি টাঙ্গাইয়া পুরা পোস্টার মারমু। পোস্টার, যখন আমি মেম্বার অই দিমু, তুমি ওই মেম্বারনির বউ। টেক্কা খান মেম্বার, তোমার ওই মেম্বারনি সাবর বউ। হাসানি, হো, আর বুঝছো নি, চাউলর বস্তা কইরা না নি, চাউলর বস্তা। ঘর ভরা থাকবো, ঘর ভরা থাকবো চাউলর বস্তা। দেখমু তুমি কতখান আইছো। ওই তো নাই, ওই তো না, কিতা লাগি, মানে, পয়লাতেই তো তুমি সিটারি বাটপারি প্ল্যান করিলিছো। কিতা সিটারি? মাইনষে কতখান গাছো কাটল গুফো তেল, তাইন মেম্বার অই যিরা চাউলর বস্তা। ওরে, তুমি তো গরিবর হক ধ্বংস করার প্ল্যান আগেউ তো করিলিছো, তাইলে তুমি মেম্বারটা অইতায় কিলা? তোমার তো নিয়ত ভালা নাই। চেয়ারম্যানর আর মেম্বার আলাদা একটা পার্সেন্টেজ থাকে, ও পার্সেন্টেজর অংশ আমি না রাখি। হাসানি। কথা বুঝছো নি? গরিবর অংশ তো দিমু। তুমি আমারে কিতা বুঝ দিরায়? তুমি আমারে কিতা অতখান সিধা পাইছো? তোমার সংসার তো আমি অতটা দিন থাকি করাম, তুমি আমারে অলান সিধা পাইছো। আচ্ছা, তোমার বংশর কুনুগে রাজনীতি করতো? তোমার বংশর কুনুগে রাজনীতি করতো? না। যে তুমি যেলা ভাষণ দিরায় আঙ্গুল নাচে না, লাগে তো তোমার বংশর কুনুগে রাজনীতি। রাজনীতি করো আমরা। আমার বংশ রাজনীতির বংশ। ও আল্লাহ, আমারে তুলিয়া নেওগি, তুলিয়া নেওগি। তারপর আশেপাশে মানুষ নাই, শান্তি পাইবো। এই প্রত্যেকটা দিন চিল্লা চিল্লা রে, আমার আর ভালা লাগে না রে বাল্লা। আচ্ছা, এখন চিল্লানি লাগতো না, বাচ্চা তো পেটো ভুক লাগছে। কিতা? তোমার পেটো ভুক লাগছে? এরে, my dear স্বামী, মোর আদরের স্বামী, এক কাম করো না, খাম দাও, মাংস আছে, ওই খাম দিয়া নানি, খামর দিয়া খাইয়া নানি, তোমার ক্ষুধার নিবারণ করো। আমি টেক্কা খান, তুমি আমার জান ফুরান, তোমারে যদি খাইলাই, তে বউ কইয়া কারে রাখতাম? আচ্ছা, আমার একটা কথা কও চাই, ও যে বউ কইয়া নানি হে, খুব প্রাউড ফিল কররায়, বউ কইয়া দাবি খাটাইরায়, তুমি একটা বার চিন্তা করছো নি হে? ও যে তুমি আস্তাটা দিন টো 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 করি আস্তাটা গাঁও মারো, এন্ডে দিয়া হেন্ডে বেড়াছেড়া লাগাও যে, আমি যে একটা মানুষ ঘরো, আমি খাইতাম কই থাকি, ঘরো একটা বাজার নাই, ইলান করলে চলবো? তুমি আমারে কও চাই। আচ্ছা, ওটার লাগি কিতা আমি জনসেবা ছাড়ি দিতাম? জনসেবা ছাড়ি দিতাম নি কও? আমার এই গাঁওর মানষে, এলাকার মানষে সম্মান করিয়া, মায়া করিয়া আমারে বিচারো নেয়। আর আমি যদি বিচারো না যাই, কও চাই চলবো? চলবো? আমার একটা ভাবমূর্তি আছে না? আমি যা বুঝা বুঝি গেছি। তুমি শুধরাইবার মানুষ নায় তো। কুত্তার লেঙ্গুররে ঘি দিয়া হারা বছর টানলো না। শুধরাইতো না। গত 5 বছরে তোমারে আমি বুঝাই পারছি না। আর পারতামও না। আমি অক্ষম। আচ্ছা, ভাত খাইতে না নি? ভাত খাইতে? আমি আনলাম। অনু ভাই ভাই, ঘরো আইবা না, আমি তোমার খোলা বাতাসো বইয়া ভাত খাওয়াইমু, অনু বউ। আচ্ছা, ঠিক আছে। লই যাও। কিতা রান্ধছো? কইলজা ভুনা করছি, কইলজা ভুনা। আমার কইলজা কাটিয়া ভুনা করছি। ঠিক আছে, কলিজা ভুনা বহুত দিনর মাঝে খাইছি না, কলিজা পাইলায় কই? ও তো তুমি আনিয়া দিছিলা, ভুলি গেছো নি? আচ্ছা, তাড়াতাড়ি আনো। ভাত আনতায় প্লেটো করি, বেগো করি ভাত খাইতাম কিলা? বেগো করি ভাত লই আইনি। আমার গুসাত যা উঠবার উঠি গেছে, গত 5 বছরে বহুত সহ্য করছি, আর না, আমি আমার বাপর বাড়ি যাইতাম। বাপর বাড়ি তুমি রান্ধো, তুমি খাও, তোমার সংসার তুমি চালাও, আমি আর পারতাম না। তুমি ডঙ্গর মাত মাতো, বাপর বাড়ি যাইতাম কি? যাও ভাত লও গিয়া, যাও ভাত লও, ভাত লও কইছি। তুমি কিতা আমার দুলাভাই লাগো নি? তুমি কিতা আমার দুলাভাই লাগো নি? তোমার লগে আমার ডঙ্গর সম্পর্ক নি, তোমার লগে আমি ডঙ্গ করতাম? হে? আমি তোমার সংসারো আর থাকতাম নায়, কইছি থাকতাম নায়। তুমি যেদিন মানে নিজে ইনকাম করবায়, সংসার চালানির উপযুক্ত অইবায়, এদিন আমারে খবর দিবায়, আমি নিজ দায়িত্বে আইমু, আমি একলা একলা যাইমু না নি, আবার নিজ দায়িত্বে আইমু। তবু একটা তোমার জিনিস আমি চিন্তা করি দেখছি। কিতা? আমি না নি অইমু মেম্বার, আর তুমি মহিলা মেম্বার। তুমি দিলা ভাষণ দিতে পারবে না। খুব, খুব যাই। তুমি আমার ফান দিয়া লাভ অইতো না, আমি আমার বাপর বাড়ি যাইমু। এটা বলো, ঠিক আছে। আমি মেম্বার অইমু। আচ্ছা, বাদ দাও, বাদে যাই, বাদ। বাদে যাই, আমি যাই তোমার লগে। আটো, ভাত খাইতে আটো। তোমার লগে যাই, আমি তো কইলাম। আচ্ছা, আটো, আটো না, ভাত খাইতে আটো। যাইরায় কি তো? যাও। যাও, দেখমু নে কয়দিন গিয়া বাপর বাড়ি থাকো। তুমি কিতা মনো করছো, টেক্কা খানি গিয়া তোমারে আনবো? টেক্কা খানি জাতর বেটা নায়। বউ যদি আনা কইয়া যায় কিনা নি, আমার কথা অমান্য করিয়া গেছে কি? আমি কে তোরে আনমু? তোরে আমি আনতাম নায় বে। তোরে আমি আনতাম নায়। প্রয়োজনে আরো 10-20 খান বিয়া করিয়া তোরে দেখাইমু। অউ মাসর ভিতরে বিয়া করমু বে। তুই কিতা মনো করছস? আমারে ভাত না দিয়া তুই যাইবি কি? আর আমি তো সহ্য করিলিমু। যা গো বেটি, যা। যা তুই। যাও, রাস্তা ঠিক যাও। ও মামা, রাস্তা আরো ভালো। আমি যদি পাক্কিরে বুঝাইতাম, মাইনষে পাক্কিরে বুঝাইলে পাক্কি বুঝবো না, কিন্তু এই মানুষটারে আমি বুঝাইতে বুঝাইতে পারি না। বই, বই। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম, কিতা অইছে গো বইন? আর কিতা অইতো ভাই? আর কিতা অইতো? আমার কপাল পুড়ছে আর কি। কপাল পুড়ছে নি? ভাই, আপনে তো জানইন ভালা করিয়া আমি কোন ধরনর মানুষর লগে সংসার কররাম। আইজ 5টা বছর অইছে মানুষটার ঘরো আইছি। কইতে কইতে আমি কামও পাঠাইতাম পাররাম না। আস্তাটা দিন গাঁওর ভিতরে ঘুরবা, এন্ডে দিয়া হেন্ডে মাইর লাগাইবা, হেন্ডে দিয়া এন্ডে মাইর লাগাইবা। 500-1000 পাইবা, আর বাজারো গিয়া সবরে লইয়া বইয়া খাইবা। আমি যে একটা মানুষ, আমি যে একটা মানুষ ভাই, খাইয়া না খাইয়া কয়দিন থাকতাম কইন চাই? ও বইন। সংসার চালাইলাম বাপর বাড়ি থাকি আনিয়া। বুঝলাম গো বইন, তুমি যেখান কইরায় ঠিক কথা কইরায়। আস্তা একটা চুগলখুর মানুষ। আমরার গাঁওর মাঝে তার মতো চুগলখুর মানুষ নাই। এই জিনিসটা করতো কিতা লাগি? ওই যে মাশাআল্লাহ কত সুন্দর বউ, তুই সংসার সুন্দর করি সংসার করতে বেটা মন দিতে, যে কাম পারস না, অউ কাম করার চেষ্টা করতে। আছে খালি, আছে খালি, খালি ক্লিকবাজি করাত, বুঝছো না নি? ভাই, আমি ময়না পাখির লাখান বুঝাইরাম, কিন্তু বুঝতে তো রাজিও না। ও কইছে, কইছে, আমি যাইরাম গি বাড়িত। ও মানুষ, ভালা করছো তো, ভালা সিদ্ধান্ত নিছো। ও মানুষ বুঝতো নায় তো। বইন, ভাই, এখান কথা কইতাম তোমারে। কউক্কা ভাই। বইন, তোমার তো টেকার দরকার, সমস্যা নাই, যত টেকা লাগে আমি দিমু। তবে যদি তুমি আমার এখান কথাত রাজি অও আর কি। কিতা কইলা তেরা ভাই? ছি, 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 তেরা ভাই, ছি। আমি তো আপনারে ভাই হিসাবে বড় সম্মান করতাম, কিন্তু আপনে অউ কথাটা কিতা কইলা আমারে? আপনে আমারে টেকা দিবা, আমি আপনার, ছি, তেরা ভাই, আমি আপনার কাছ থাকি ই ধরনর কথা আশা করছি না। আপনে আমারে যে ধরনর মানুষ মনো কররা, আমি আসলে ই ধরনর মানুষ নায়। ইয়াল্লা, বইন, আসলে তুমি আমারে ভুল বুঝরায়। আমার কথাটা আগে হুনো, আমি কিতা কইরাম। আমি আসলে বাদ কথা তোমারে কইছি না রে বইন। আচ্ছা, কউক্কা, কিতা কইতা? এখনো তুমি রাগিয়া আছো, আসলে ভুল বুঝাবুঝি কেন অইগেছে। বইন, আমার একটা কাম করি তুমি দিতায় রে বইন। কাম? কিতা কাম? কউক্কা। কাম করি লগে, আচ্ছা, তুমি ওই যে আমরার এলাকার রজব চাচার ফুড়ি শায়লারে তুমি চিনতায় নি? শায়লা? না, চিনরাম না তো। ও, আসলে এই মেয়েটা আমারে ভালা পায়। এ, ভালা কথা। আমি চাইরাম না তাইরে আমি বিয়া করতাম। আপনারে ভালা পায়, আপনে চাইরা না বিয়া করতে। বিয়া করতাম। এখন আমি কিতা করতাম? ওটা লই কথা। তুমি করতায় কিতা, তুমি আমার লক্কানো যিতায়। আমার বাবার সামনে আর শায়লার সামনে তুমি জাস্ট খালি একটু আমার বউ সাজবায় আর কি। ইতা কিতা মাতরা তেরা ভাই আপনে? আপনার মাথা ঠিক আছে নি? আমি আরকজনর বউ। আমি আপনার বাপর সামনে গিয়া কিতা লাগি আমি আপনার বউ সাজতাম? আমি কাহিনীটা বুঝরাম না। মানে আপনে ই অভিনয়টা কিতা লাগি করতেছিলা? অভিনয় কিতা লাগি করতেছি, অকটা অইলো কথা। তুমি তো হাছাউ হাছা আমার বউ অইরায় না। মানে একটা সমস্যার সমাধান হয়তো তুমি করিয়া দিলাইবায়, যদি ই কাজটা তুমি করো। শায়লায় বুঝতো আমি বিবাহিত, আমি বিয়া করিলিছি, তাই আমার পিছ থাকি হরি যিতো। অকটা আর কিছু না রে বইন। মানে? আমি আপনার কথা কিছু বুঝরাম না তেরা ভাই। আর আমি একটা মেয়ে অইয়া আর একটা মেয়ের ক্ষতি কিলান করমু, কইন চাই? আর তাই যদি আপনারে এতটাই ভালা পায়, তাইলে আপনে তাইরে গ্রহণ করতা না কেনে? আমারে অকটা একটু বুঝাইয়া কইন। বইন গো, তোমারে কিতা কইতাম, তাইও আমারে খুব ভালা পায়, আমিও তাইরে খুব ভালা পাই। আমরা একজনে আরজনরে পাগলর মতো বালা পাই, কিন্তু মাঝখানো সমস্যা অইলো গি আমার বাপ। আমার বাপে চাইন না আমি তাইরে বিয়া করি, আর আমি যুদি তাইরে বিয়া করি, তাইর লগ আমি না ছাড়ি, তে আমার বাপে কইছইন তাই অথবা তাইর পরিবারর বড় একটা ক্ষতি করিলিবা, যার কারণে আমার ইটা করা। ও আচ্ছা, অউ নি ঘটনা। তেরা ভাই, আপনার কথা হুনিয়া আমি আমার দুখ ভুলি গেছি। কইন ভাই, আমি কিতা করতাম? আমি কিতা করলে আপনার সমস্যার সমাধান অইবো, আমি করতে রাজি আছি। ধন্যবাদ বইন, খুশি অইলাম। ও বইন, জি ভাই। তুমারে খালি আইজকে দিনটা কষ্ট দিমু। আমরার কাজটা অইগেলে সন্ধ্যার আগে তুমারে আমি বিদায় লইমু। আচ্ছা, ঠিক আছে। তে আইন। বইন। জি। আমার অত বড় একটা উপকার তুমি করবায়, তুমারে কত দিতে অইবো? অউ আমারে বইন কইরা, অউ আবার টেকার অফার করা, ইটা আসলে ঠিক নায়। বইন যখন ডাকছইন, বইনর দায়িত্বটা পালন করবার দেইন, কিন্তু একটা অনুরোধ ভাই, আপনার ভাইয়ে যাতে এই কথাটা না হুনে, নাইলে তাইন কষ্ট পাইবা। যতই হোক, ও বইন, তাইন তো আমার জামাই। তুমি অত বড় একটা উপকার আমার কররায়, আর আমি তুমার ক্ষতি অইতে দিমু নি, জানতা নায় তাইন। আর কিচ্ছু লাগতো নায়, আমার খালি অকটা অইলে অইবো, যাতে তাইন না জানইন। আচ্ছা বইন, ঠিক আছে, আমি যেলা যেতা কইমু, তুমি খালি হ্যাঁ সম্মতি প্রকাশ করবায়। আচ্ছা, ঠিক আছে, আমার সমস্যা নাই। ঠিক আছে। আমরা যাইতে যাইতে আপনে বাকি কথা কই গেলা? তেরার মা কই? এ? কই গেলা? ইয়া মাবুদ আল্লাহ, অতা মানুষ বুঝি দুনিয়াত এখন আছে। হায়, হায়, শোন। চিল্লাই বাড়ি কেন মাথার উপর তুলে চলতে লাগে? লাজ নাই, লিয়াজ নাই, কোনো বউ, কোনো কিতা অইছে? কত বড় বেশরমর ফুড়ি। কার কথা কইরায়? ও রজব আলীর ফুড়ির কথা কইরাম। কত বড় ফুড়ি, শায়লা। ও, এই। ওগুর কথা কইরাম। কত বড় বেশরমর ফুড়ি, রাস্তার মাঝে আমারে পাইছে। পাইয়া কয় আমরা বাড়িত আইতো। আমরা বাড়িত আইতো? ও, আমরা বাড়িত আইতো, তেরা মিয়ারে তুকাইয়া। ও আল্লাহ, তেরা মিয়ারে তুকাইয়া আইতো, তেরা মিয়া সম্বন্ধে নিজে বাপ অইয়া ফুয়ার অত বদনাম গাইলাম। বুঝছো? যেটা মানুষে মানুষর ফুতার গায় না, ওলা বদনাম গাইছি, আমার ফুয়া খারাপ, এই সেই বাজে ফুড়িন্তর লগে চলে, মদ গাঞ্জা হিরন খায়, কততা কইছি। এর বাদে ফুড়িটা যদি এর দ্বারা করলাম, এর দ্বারা করলাম তো না। ছি, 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 ছি। ও তো বেহায়া করে। চড় কয়টা লাগাইলা না, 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 ধরিয়া। না, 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 না। তুমি ইলা চড় মারবায় কিলা? বেটি মানুষ। বেটি মানুষর গাত যদি বেটা মানুষ আত তুলে, তে কেন আমি বাদ অই যাইমু, নষ্ট অই যাইমু, বুঝছো নি? রাস্তাঘাটে কে দেখবো, আর একবারে অপমান অই যাইমু, বুঝছো নি? ও তো বেশরম, ছি। আমি চিন্তা কররাম, আমি চিন্তা কররাম, তুমার ফুয়ায় কিতা যে এমন জাদু করছে ফুড়িটারে। ই একবারে তুমার ফুয়ারে ভুলতো পারে না। একমাত্র আল্লাহ মাবুদে ছাড়া নাই, আর কেউ জানে না। এরে, যদি তুমার ফুয়া রজব আলীর ফুড়ির লগে কিচ্ছু ঘটাইবো, আমি সাফ সাফ কইয়া দিলাম, তুমি আমার মরা মুখ দেখবায়। এরে হুনো, ইলা ইমোশনাল ব্ল্যাকমেইল আমারে কইরো না। তুমার ফুয়া তেরা মিয়ারে কইরো। তে দেখবায় না তুরা কিমান তো মন গলতো পারে। আমারে ইতা ব্ল্যাকমেইল করলে আমি আইতো না। এরে, আমি চিন্তা করি আমার বইনরে আমি কুন বুঝ দিতাম? যদি তুমার ফুয়া রজব আলীর ফুড়ির পিছ না ছাড়ে। ওই, ওইটা তো ঠিক আছে, ইটা তো কইছো কথা। আম্মা। হ্যাঁ? শায়লারে আমার জীবন থাকি হরাইবার লাগি আমি বিয়া করিয়া বউ ঘরো লইয়া আইছি। আব্বা, আসসালামু আলাইকুম। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আসসালামু আলাইকুম। ইয়াল্লা, সালাম লাগতো না, ভাই। ভাই, ভাই, সালাম লাগতো না। ও বেটি, তুমার বাড়ি কই গো মাই? আমার বাড়ি নি? ও, তুমি পরিচয় দিছো না, আমি কইলাম, আব্বা, আম্মা, ওই যে আপনার উত্তর পাড়ার যে নয়া কলোনি অইছে না নি, লম্বায়, ও মাথা, মাথা ফাটাই রে। ও 32 নাম্বার রুমো আমরা ইয়ে করছি, ও কলোনি। কই দিছি, কই দিছি, কই দিছি। ওটা? জি। কলোনিত বিয়া করছো তুই রে? জি। কলোনির ফুড়ি। এর মাঝে বাপে রিস্কা চালায়। ইয়াল্লা, ইয়াল্লা। আনছো নি, কোনো পয়সা বড় ফুড়ি? তুমি ন কইলা তুমার বইনঝি আনতায়। আনছো নি তুমার বইনঝি? ইয়াল্লা, ইয়াল্লা। ই কাম কান্তা কিলা করলো? কলোনি তনে কিলা ফুড়ি আনলো? এর মাঝে বাপে রিস্কা চালায়। তা বুঝি তো অত কথা আমি বুঝতাম পারলাম না। ওখান তো আমিও তো চিন্তা করি পাইতাম না। কিতা করলো? এর তরে তো আমি চিন্তা করি দেখলাম। এর তরে তো রজব আলীর ফুড়ি একেবারে লাশ। রজব আলীর ফুড়ি? আবার কোন জায়গায় দোষ করছিল? অত তো আমি বুঝলাম না রে বাবা। তুমি আমারে কইছো, রজব আলীর ফুড়ি শায়লারে আমার পথ থাকি হরাইতাম, আমার জীবন থাকি হরাইতাম। এর লাগি আমি শুকুর আলীর ফুড়িরে বিয়া করিয়া আমার ই ঘাট পরিষ্কার করলাম। এরে, জানো নি, আমি কল্পনাও করতাম পারছি না। থাকি কলোনিত, চাইরতলা বিল্ডিং অইয়া উঠি যাইমু, আর তুমার লাখান জামাই পাইমু। এরে, আমি যে খুশি অইছি, আব্বা আম্মারে কও না, আমারে মানিয়া নিতা কি? হায়, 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 হায় রে। ও করলেটা কিতা রে তেরা? ও করলেটা কিতা তুই করলে? আমি চিন্তা করি পাই নাই। এর তলে তো বেটা তুই রজব আলীর ফুড়ি ভালা আছলো। এই যে কলোনির ফুড়ি যে বিয়া করিয়া আনছো, ই কলোনির ফুড়ি তনে রজব আলীর ফুড়ি 100 গুণে ভালা, 100। কিতা করলে? যে আমার কনা বায় ফুড়িরে আনতাম, আমি যেনে এবারে তারিখ করিয়া বাবা, তোমার ইখান ইখান হুদাই। ও, তোমার তারিখ। এরে বাবা, সোনা বাবা চান, তুমি ওই যে বুলবুলি লইয়া আইছো আমার বাড়ি খান্তা, এই কলোনির বুলবুলি খান্তা তুমি বিদায় করো, এই মুহূর্তে বিদায় করো। জি না আব্বা, ইটা সম্ভব নায়। কেনে সম্ভব না? আব্বা, কেনে সম্ভব না? আমি কইলাম, কাবিন দিছি তান 7 লাখ। আপনে আমারে দিলাউক্কা, আমি সহি সালামতে অখন বারই যাইমুগি। কিতা বেটা, তেরা মিয়া? জি আব্বা, বিয়া করছি তো। বিয়া। 7 লাখ কাবিন। জি, তারার দাবি আছিল আব্বা 10 লাখ। আমার বংশর মাঝে কেউ 7 লাখ টেকা কাবিন দিয়া বিয়া করছে? আমার বংশর মাঝে কেউ 1 লাখ টেকার উপরে কেউ কাবিন নাই। তোমার উপরে 7 লাখ টেকা কাবিন দিয়া বিয়া করছে। বুঝলাম না, তুমি আনো, আনো তোমার বইন দিয়া লগে যাও বিয়া করাই, তোমার বইন দিন হাতাই। তোমার বইন দিয়া। আমি বুঝি না, তুমি চিন্তা করো না। কমলা মানুষ। তুমি চিন্তা কিতা লাগবো? তোমার বাপ কইরা। আমি তো তোমারে বিয়া করছি। ওই। তার ক্ষমতা তুই 7 লাখ টেকা দেওয়া, তোমারে বিয়া করে দেওয়া। এরে, কিন্তু ফুটবল খেলা না। 7 লাখ টেকা দরকার মনে করলে তুমি কিস্তিতে দিবে। হ্যাঁ? এবারে তুমি বেটি বিদায় দাও। আমি এলাম কিস্তিতে। আমার ক্যাশ। আমার বাপ তো এটা আপন জানি না। বিদায় করো। আমার বাড়ি বিদায় করো। আমি কিস্তি দিতাম মানতাম না। আমারে ক্যাশ দিও 7 লাখ টেকা, আমি অখন যাইমু গিয়া। দেখরায়, দেখরায়, চিন্তা করো না। রজব আলী যদিও গরিব অইতো, যদিও রজব আলী গরিব অয়, তার কিন্তু এখন বিদ্যা আছে। মান সম্মানে আছে। আছে। তুমি কিন্তু এরপরে রজব আলীর ফুড়ি আনিলে কিন্তু আমি অতটা থাকতাম। আব্বা, আব্বা, যদিও তারা নিজস্ব না, কিন্তু কলোনিত তো থাকে। না। শায়লা, ও শায়লা, ও নাসিমা। জি আব্বা। ও বেটি। কিতা অইছে আব্বা? আব্বা তো খবর পাইলাম, তেরা মিয়া বিয়া করিয়া বউ বাড়িত লইয়া আইছে। ইটা কিতা কও আব্বা, হ্যাঁ? তুমি হাছা কইরায়? ওই বেটি, আমি হাছাউ তো কইরাম। আচ্ছা, আমি তোমারে কইছিলাম না নি, তেরা ভাই যে তোমার লগে বেইমানি করবা। মুখখানটা বন্ধ কর চাই। ও আব্বা, তুমি কিতা নিজের চউখে দেখছো নি, হ্যাঁ, যে তেরা ভাইয়ে বিয়া করি বউ লইয়া বাড়িত উঠছইন? ওই গো মাই, আমি তার বাপ ছোট মিয়ার ফটো আইছি। ছোট মিয়া ভাইও তো কইলা, হে বিয়া করিয়া বউ লইয়া বাড়িত আইছে। না আব্বা, ইখান কিলা অইবো কও তো? ইখান কিলা অইবো? ও বেটি, আমি তো কইলাম তোর বুঝে পড়ছে না নি। আমি তো তোরে বারবার কইলাম, তুই ইগুরে বাদ দিলা, ইগুরে মন থাকি বাদ দে, ইগু বাদ দিলা। ইগুর কথা তুই ভুলত থাকা না গো মা, ইগু তো বেইমান, তোর লগে বেইমানি করিলিছে। তুই ইখান বুঝতে না নি। বেইমানে। ই কামটা কিলাখান করলো বেইমান কুনানর? তার মনে কইতে করিলিছে, তুই এখন বাদ দে, ইগুরে বাদ দে। না আব্বা, আমি বাদ দিতাম না। একটা বিয়া করলে কিতা, 10টা বিয়া করলেও আমি তানর পিছ ছাড়তাম না। তখন তুই করতে না কিতা? করতে না কিতা? আমার যা করার আমি করমু। মনে করো আমার মাথা খারাপ হয়ে গেছে। তোর মনে যেতা কথা কথা। এই, নাসিমা, তুই ঘরো আয়, আয়, তুই ঘরো আয়, আয়। তুই যা তো। বেইমানের বেইমান। আমার লগে ই কামটা কিলাখান করলো? সম্পর্ক করলো আমার লগে, আর বিয়া করছে আর কোন বেটিরে? আমারে একটু সময় দাও, আমি আইরাম। আমি ওর শেষ দেইখা ছাড়মু। এর ভিতরে ডাইলে চাউলে উতরাইলে গো সই, সেই উতরানি মোরে উতরাইলি, প্রেম প্রীতি আমার অন্তরে। বাড়িত গেলাম, বউ যে বাপর বাড়ি গেছে গি গুসা করি, ই কথা তো মনো নাই। বাড়িত তালা মারা, অখন খাইতাম কিলা, চলতাম কিলা? আচ্ছা যাই, গিয়া দেখি তাইরে নি আনতাম পারি, বুঝাই বাজাই। বিরাট উতরানি উতরাইলো তাই, বুঝলো না আমারে। শায়লা, কিতা অইছে গো বইন? কান্দো কেনে? আমার ঘরর লাখান তোমারও ঘরো কিতা তালা মারা নি? না ভাই, আমার জীবনও তালা পড়ি গেছে। তোমার জীবনও তালা পড়ি গেছে? বাইরে কিতা, কিতা? একটু বাইরে, বাইরে কিতা কই বাইরে? বেইমান তেরা মিয়া, কোন বেটিরে বিয়া করি বাড়িত তুলছে, আমার লগে সম্পর্ক করিয়া। ও কিতা ও, তেরা মিয়ায় বিয়া করিয়া বেটি আরোগু আনি দিছে। আমি তোমারে কইছিলাম নি, ভালোবাসা এমনে আদায় অয়, জোর করি ভালোবাসা আদায় করা লাগে। অখন তুমি কিতা করতে চাও? আমি কিতা করতাম চাইরাম তো, আমার মাথায় কিচ্ছু কুলার না। না, মানুষটা যে কোনো আমার লগে করলা কিলাখান? আমি তো মানুষটারে মন থাকি ভালা পাইছিলাম। শুনো, মন থাকি ভালোবাসা, মন থাকি ভালা পাওয়া, ইতার দিন গেছে গি। অখন নানি ভালোবাসা জোর করি আদায় করতে। তুমি যদি নানি ভালোবাসো, তাইলে তো জোর করি আদায় করতে অইবো। এখন আমি কিতা করতাম? মানুষটারে ছাড়া তো আমি বাঁচতাম না। মানুষটারে ছাড়া বাঁচতায় নায়। যখন বাঁচতে অইবো, তুমি জীবনের সাথে যুদ্ধ করিতে হবে। হে তো বিয়া শাদী করিলিছে, বুঝো না নি? তুমি তো আর হতিনর ঘর করতায় নায়। না, আমি হতিনর ঘরও করমু। তারপরে তো মানুষটারে এক নজর দেখতাম পারমু। হতিনর ঘর করবায়? তুমি ওলাও ভালোবাসা ত্যাগ স্বীকার করবায়? হায় হায় রে, মানুষটা তুমারে বুঝলো না। ও গো বইন, আমার কথা হুনো। তুমি যে হতিনর ঘর করতায়, পারবায় নি হতিনর ঘর করতায়? এর লাগি বাদ দিলাও, ইগুরে ভুলি যাও। কইলাম না নি বাদ দিতাম না। কেনে বারবার কইন সবাই বাদ দিলাইতাম, বাদ দিলাইতাম? না, হে যেহেতু বিয়া শাদি করিলিছে, তুমার লগে বেইমানি করিলিছে, হে তো আরো বেইমানি করবো তুমার লগে। করউক বেইমানি, তারপরও আমি মানুষটারে ছাড়া থাকতাম পারতাম না। কইছলাম ভালোবাসা আদায় করে নিতে হয়, তুমি তো ইখান বুঝলায় না। কইলায় না, আমার ভালোবাসা আমি বুঝমু। গেছলাম না আমি তুমার বাড়িত, বুঝলায় না, ভাইর কথা হুনলায় না। আমি টেক্কা খান, সহজে করি সমাধান। হ্যাঁ, টেক্কা ভাই, তুমি তো সব কিছু করো সমাধান, তুমি আমার অউ জিনিসটা সমাধান করিয়া দেও না। দেখো, অখন আমার বাপও আমার লগে নাই, ই মানুষটারে ছাড়া আমি থাকতাম পারতাম নায়। তুমি যে যেলাখান পারো ই জিনিসটা সমাধান করি দেও। ই কিতা কও? তুমার বাপ থাকতা নায়? তুমার বাপ না থাকলে তো অইতো নায়, যে কুনু কামো নানি মুরব্বি লাগে। আচ্ছা, তুমি বাড়িত যাও, আমি তুমার বাপরে লইয়া আইরাম। না, আমি আর বাড়িত যাইতাম না। একবার যখন বাড়ি থাকি বারই আইছি, তে আমি আর ই বাড়িত যাইতাম না। আমি অখন গেলে তেরা ভাইর বাড়িত যাইমু। কিতা? তুমি বাড়িত যাইতায় নায়? আচ্ছা, তে ঠিক আছে, তুমি তেরার বাড়িত গিয়া করো আন্দোলন, আর আমি তুমার বাপরে গিয়া লইয়া আই। সোনা ভাই রে বা, তুমি আমার ধর্মের ভাই, তুমি যে যেলাখান ই জিনিসটা সমাধান করিয়া দেও। তুমি যেহেতু আমারে ভাই ডাকিলিছো, ভাইয়ে যেছার লাখান একটা সমাধান করিয়া দেও। কিন্তু ওই দুঃখর বিষয় অইলো, তুমি হতিনর ঘর। সমস্যা নাই, আমি করমু হতিনর ঘর। তুমি করতে পারবায় নি, ভালা অইলে বুঝা কও। অয়, আমি ভালা অইলে বুঝা কইরাম, তারপরে তুমি যাও, আমি তুমার বাপরে লইয়া আইরাম। আইয়া যেলা অয়, তেরায় তুমারে বিয়া করতে অইবো। তুমি যেহেতু হতিনর ঘর করতে রাজি, তাইলে হে তুমারে বিয়া করতে অইবো। বিয়া করা লাগবো তা। আচ্ছা, তে যাও গি। এ রে, কই গেলা? কমলা? ও কমলা, ও ভাই, ও ভাই, বাড়ি যাও, সবাই বাড়ি যাও। ইয়া মাবুদ, ও লাত জিমাই দিবা, ইয়া, ইয়া, আমি। এটা কোমরো যে বেদনা করে, বুঝছো নি, আটতাম পারিয়ার না। ও তুমার বেমার লইয়া টেনশন আছে। অখনে খবর পাইয়া আইলাম, আমরার ইউনিয়নো ওটা ফ্রি না নি, ফ্রি চক্ষু কিতা করছে, ওটা চক্ষু ডাক্তার আইছে, মানুষরে ফ্রি চিকিৎসা করে। ও তুমি তো রাত্রে একটু কম দেখো, তুমার ওই যাই মুখে দে। এই তেরা মিয়া, তেরা মিয়া, সকাল কইছি কেন বারই যা? চপ্পলি বারো। ও বেটি, এরা উনো কমাই। তেরা মিয়ার গার্জিয়ান, তেরা মিয়ার মা বাপ মা বাপ অনু। তেরা মিয়া কুনু অপরাধ করলে আমরার কাছে কইতে পারো। আগে কও, বাদে ডাক দেও আবার ফুয়ারে। চাচা, আপনার লগে আমার কুনু মাত নাই। আপনে আপনার ফুয়ারে ডাক দিন। আমি আপনার ফুয়ারে জিকার করতাম যে আমার লগে সম্পর্ক করিয়া আরেকজনরে কেনে বিয়া করে। ও বেটি, তুমারে চাচায় কইছলাম না নি কমাই, যে ই ফুয়ার খাইছলত বালা নায়, অভ্যাস বালা নায়, ফুরিন্তর করে করে আটে, মদ গাঞ্জা ইরন খায়। চাচা। ও যে সরি, কলোনির ফুরি এগু বিয়া করিয়া লই আইছে। এখন বুঝো গো মাই, চাচায় যে হাছা মাতছিলাম না মিছা মাতছিলাম গো মাই। চাচা, আমি তো ইতা হুনতাম চাইরাম না, আপনে আপনার ফুয়ারে ডাক দিন। তারে ইতা কই গো মাই, অখন আমি। হে ঘরো আছে নি? হে ঘরো নাই। মিছা মাতইন কেনে, হে? আমি তো খবর পাইয়া আইছি, তাইন তানর বউ লইয়া অউ ঘরর ভিতরে। আপনারে ডাক দিবা, না আমি ঘরর ভিতরে যাইতাম? দেখো চাইন বা সোনা, এখন বউ কতগু ঘরো জাগা দিতাম? হায় রে বাবা, তুমি বউ কতগু ঘরো জাগা দিতে, মানে আমি বুঝলাম না। হি বেটে জানো বিয়া করিয়া হে লইয়া আইছে। ই ফুরিরে কিতা বিয়া করিছে? ও বেটি, তুমারে বিয়া করিছে নি গো মাই? বিয়া করছে না, প্রয়োজন পড়ে তো বিয়া বইমু। ডাক দিন আপনার ফুয়ারে। বেশরম ফুরি রে বাবা। কিতা অইছে না? কিতা অইছে না? এ বেইমান, বেইমানি করতে করতে একবার চূড়ান্ত বেইমানি করি লাইছস আমার লগে, হ্যাঁ? আমার লগে সম্পর্ক করি কুন বেটিরে বিয়া করি লাইছস, হ্যাঁ? অন্তত অখন আমার লগটা ছাড়ো। বিয়া করি লিছি, বউ দেখরায়, 7 লাখ টেকা বিনা আমি বিয়া করছি। ছাড়ো। 7 লাখ টেকা বিনা বিয়া করছো? ইলান ধরিও না, আমার পেট। হ্যাঁ, তুমি মাতাও কি, হ্যাঁ? আমি তার বউ। বউয়ে জামাই মাততো না, ইতা কিতা মাতো তুমি? আমি ইতা মানি না, আমি ইতা বিয়া মানি না। দরকার অইলে তুমি আমারেও বিয়া করবায়। ইতা কিতা কইলো ফুরিয়ে? তাই বুলে বিয়া বইছে তো এখন। আল্লাহ মাবুদ, উবাও তো তুমার মুখ আর বন্ধ করো। আমি আমার তেরা মিয়ার একটু দৃষ্টি আকর্ষণ করি। ও বেটা তেরা মিয়া, অখন তুমি ইটার সমাধান কিলা দিতায় রে ফুত? আব্বার তো ই বয়সো মাথায় কাম করে না। আব্বা, আমি সমাধান কররাম। দরকার পড়ে তো আমি হতিনর ঘর করমু। তারপরেও আমি তানরে ভুলতাম পারতাম না। আর বইন গো, তুমি আমারে মানিয়া নেও কিনা কেনে, হ্যাঁ? প্রয়োজন পড়ে নানি, আমি তুমার ঘরর যাবতীয় কাম কাজ যেতা তুমি করতায় নানি, ইগুন সব তুমি পাগল অইছো নি? তুমি জানিও নি হতিনর ঘর করতে? অয়, আমি হতিনর ঘর করমু। তারপরেও আমি তুমারে ছাড়া আমি থাকতাম পারতাম না। তুমারে তো দেখতাম পারমু। না করলাম হতিনর ঘর। আর কিতা মানষে হতিনর ঘর করের নানি? ও বইন, তুমার সম্পূর্ণ কাম কাজ আমি করিয়া দিমু। তুমার কুনু কিচ্ছু করা লাগতো না। তারপরে আমারে মানিয়া নেও কিনা। তুমি কিতা মানিয়া নিবায়? অবশ্যই। ও আব্বা, ও দেখো, অখন তুমি দেখো চাইন, তুমার সামনে তো ঘটনা। যেগুরে বিয়া করি আনলাম, ইগিও হতিনর ঘর করতো চায়, ইগুরে হতিন মানতো চায়। শায়লায়ও হতিনর ঘর জানিও উনিও করতো চায়। আব্বা, অখন সমাধানটা কিতা? আপনে দেউক্কা। তোর বাপে সামাল দিতা কিতা বেটা? তুই হি ফুরিরে ধুকা দিছস, তুই অখন সামাল দে। কেনে আম্মা? আমি সামাল দিতাম কিতা লাগি? আব্বারে কও সামাল দিতা। তাইন যেলা কইছইন আমি তো অলাউ চলছি। আমি তো আমার মতো করি চলছি না। ইতা কিতা কস বেটা? ইতা কিতা মাতস বেটা? হ্যাঁ? ইতা কিতা মাতস রে? কিতা মাততাম আব্বা? আপনে না কইছইন, তাই যদি আমার লগ না ছাড়ে, আমি যদি তাইর লগ না ছাড়ি, তাইলে তাইরে তাইর বাপরে আপনে গাঞ্জার ফুতলা দিয়া ধরাইয়া দিবা, জেল খাটাইবা, জেল থাকি জীবনে বার অইতে পারতো নায়। আব্বা, আপনে যেলা চাইছইন আমি, আপনার কথা আমি তিলে তিলে পালন করার চেষ্টা করছি আব্বা। আইজ আমি কেনে বিয়া করছি, কিতার লাগি বিয়া করছি? আপনার কথায়। আপনে অইলা গি সব নাটর গুরু। আপনার আতো আছিল নাটাই। আপনে যেলা আমারে বলছইন, আমি অলা বলছি আব্বা, বুঝছইন? অখন সামাল কিলা দিতা, আপনে দেউক্কা, কারণ আপনার কথায় কথায় আমি চলছি। ওই, আমার ফুয়ায় তো সকলতাউ হাছা কর। এরে, তুমি কেনে ইতা করলায়? এরে হুনো, বেশি মাতিও না। আমি যা করছি, তার বালার লাগি করছি। এর লাগি হে কলোনির ফুরিরে বিয়া করিয়া লইয়া আইতো? আব্বা, খবরদার কইরাম, বারে বারে কলোনির ফুরি, কলোনির ফুরি ইখান কইবা না। আমি কিন্তু 7 লাখ টেকা কাবিনে ই বাড়িত আইয়া ঢুকছি। উল্টা পাল্টা মাতবা, আমি ডাইরেক্ট ওই তেরা মিয়ার বউ দেখি। চুমকি, তুমি ইনো কিতা? মানে ইমন ভাই, তুমি রে ভাই আইবার আর সময় পাইছো না, আর সময় পাইছো না তুমি আইবার। কেনে, কিতা অইছে? ও বেটা, তেরা মিয়া, তোর ই কলোনির বউ ইমনে চিনে কিলা? কলোনির বউ? ওই, ওটাই মন। ই কলোনির বেটি তুই চিনস কিলা রে বাবা? চাচা, ই কিতা কইন? কলোনির বউ কিতা কইন? ই তো আমার বউ বা, আমি 5 বছর ধরি সংসার কররাম। ই কিতা কও বা? এ বেটা তেরা মিয়া, অউ কামটা তুই কিতা করলে রে বাবা, কছাইন? আরো জনর বিয়া করা বউ তুই বাগাইয়া আনিলিলে। এর তনে তো বেটা কলোনির ফুরি একে বালা আছলো বে। আব্বা, পয়লা কইলা কলোনির বউ থাকি শায়লা বালা, আর অখন কইরা আরো জনর বউ থাকি কলোনির বউ বালা। আব্বা, ঘুরি ফিরি কুনটা বালা, আপনে কউক্কা চাইন? ওই, এরে, আমার ফুয়ার লাগি তো শায়লাগু বালা আছিল। ওই, তুমি তো ঠিক কথা কইছো। শায়লা ফুরি তো খায় খাইছো তো বালা আছে। অখন কিতা করতাম, আমার তো মাথায়ও কাম করে না, বেড়াছেড়া লাগি গেছে মাথার মাঝে, বুঝছো না? মাথায় বেড়াছেড়া লাগবো না নি রে বা চাচা। হি সময় ফুয়ায় যেলা কইছিল, ফুয়ার কথা মতো কাম খান করলায় না কেনে? ফুরিগুতা বালা আছিল, ই ঘুরি ফিরি ই ফেস লাগাইয়া তারার ই সম্পর্কটা নষ্ট করাইলায়। ওই রে বাবা, কিতা করতাম রে, আমার আখলে কুলা না রে বাবা। ও আব্বা, তুমার মাথায় কাম করের না, আমি বুঝতাম পারছি রে আব্বা, কিন্তু আমার মাথায় আব্বা কাম করের। বিশ্বাস করো আব্বা, আমি কলোনির ফুরিরেও বিয়া করছি না, আর ইমন ভাইর বউরেও বিয়া করছি না আব্বা। সবতার পরে আমি শায়লারে বালা পাই আব্বা, তাইও যখন রাজি, আমিও যখন রাজি আব্বা, আমরার বিয়াটা মানিয়া নেউক্কা আব্বা। ছোট মিয়া ভাই, আমি গরিব অইতাম পারি রে ভাই, তবে আমার ফুরিগুতারে বুঝছো নি, মানুষর মতো মানুষ করার চেষ্টা আমি করছি। ও বা রজব আলী চাচা, তুমার মুখখান বন্ধ করো। তারার একটা সমাধান অইছে, কিন্তু আমারটা তো সমাধান অইছে না। আমার বউ চুমকি কেনে? ইখানো কিতা লাগি? ইটারও সমাধান অইযিবো ভাই। ও তো চুমকি যখন রাজি অইছইন হতিনগর করতা, আর শায়লাও যখন রাজি অইছইন হতিনগর করতা, তাইলে তো মিলিমিশি তারা থাকবো। তাইলে বালা তো। দুইজনরে একলগে ঘরো তুলিলিমু। ও তেরা ভাই, তুমি ইতা কিতা মাতো? তুমার লগে তো আমার ইলান কথা আছলো না। তুমারে বিপদ উদ্ধার করিয়া দেওয়ার লাগি আমি আইলাম। ওরে বইন, বিপদ উদ্ধার করাত গিয়া তুমারে আমি উদ্ধার করতাম চাইরাম। এই যে লাউটা লাখান মানুষটা, যে টেক্কা খানোর কথা কইরাম, লাউটা লাখান যে খালি টই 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 করি ঘুরায়, সংসারো কিতা শান্তি আছে? তুমারে আমি রাস্তাত কিলা পাইছলাম, কান্দি কান্দি যাইরায়, মনো আছিল নি? ওই কুনু কাম কাজ করে না। হ্যাঁ? আর তা হোক, আমারও আমি কাম কাজ করি না। এরে বউ, আমি অখন থাকি কাম কাজ করমু। আমি কথা দিলাম, সকলরে কথা দিলাম। আমি তুমার লগে না, আমি আমার জামাইর বাড়িত আমি আবার ঘুরিয়া যাইমু। আমি অখন থাকি আপনারা সকলরে কথা দিছি, আমি কাম কাজ করমু। ইতা লাউটা আমি ছাড়ি দিমু। ছাড়িয়া কাম কাজ করি আমার বউরে আমি পালমু। ঠিক আছে? আচ্ছা। চাচা, আসসালামু আলাইকুম। উবাও তে বেটা, ইলা যাইবায় কিলাখান রে বাবা? আবার কিতা বা? আমার নয়া ফুয়ার বউ আইজকু ঘরো তুলমু। কত রং তামশা, আনন্দ ফুর্তি অইবো। কাজী সাব আইবা, বিয়া পড়াইবা, খানি পনি অইবো। সকলে একলগে খাইয়া যাইতায় না নি রে বাবা? জি, খাইয়া, আমি লুঙ্গি লইয়া আইছি, চাচা। ভাই, ভাই, সালাম আলাইকুম। টান তো ওটা লুঙ্গি লইয়া। আগুন ধরছে রে। আগুন ধরি গেছে রে বাবা।